মানুষর জানর মধ্যে সাইর গরে। এই জিবরিল আমিনত্তুন 600তান ফাক আছে, এর ভিতর দুইয়ান ফাক হনো দিন ব্যবহার ন, ইন স্পেশাল ফাক ইন আছে, বাঁধা আছে। এই দুইয়ান ফাক পৃথিবীর জমিনত হনো জাগার মধ্যে ব্যবহার ন গরে, কিন্তু কদরর দিন রাতিয়া বন্দা অলরে দয়া গরিবার লাই, বন্দা অলরে রহম গরিবার লাই স্পেশাল ফাক দুনিয়ান ব্যবহার গরে। বড় গরি হন সুবহানাল্লাহ। আব্দুল মুহাদ্দিস দেহলভী আঁর নবী লেখেদ্দে, আঁর নবী বয়ান দেদ্দে, উম্মত, ওই কদরর দিন রাতিয়া আল্লাহ জিবরিলরে দুনিয়ার মধ্যে ফাঠা, পতাকা লইয়েনে, জ দি দিয়েনে। আল্লাহ বলে কদরর দিন রাতিয়া আল্লাহ বলে অর্ডার দেদে, এই জিবরিল, যারা আঁর বন্দা অল থিয়াই থিয়াই নমাজ ফরের, ইতারার লই মুসাফা গরিবি, ইতারারে সালাম দিবি। আঁর বন্দা অল যারা কোরআন তেলাওয়াত গরের, ইতারার লই সালাম দিবি, ইতারার লই দোয়া গরিবি, ইতারার লই মুসাফা গরিবি, ইতারার লই সাক্ষাৎ গরিবি। এই জিবরিল, আঁর বন্দা অল যারা বই বই আল্লাহ পাকর দরবারর মধ্যে হান্নাহাদি গরের, আল্লাহ আঁরে মাফ গরি দে, আল্লাহ আঁরে সন্তান দে, আল্লাহ আঁর বিপদ দূর গরি দে, আল্লাহ আঁর অসুখ ভালা গরি দে, এইল্লা গরি গরি আঁর বন্দা অলে কদরর দিন রাতিয়া হাঁদেদ্দে, আঁর বন্দা অলে কদরর দিন রাতিয়া আঁই আল্লাহত্তুন চাদ্দে। ও জিবরিল, আঁই তোঁয়ারে ডিগলার দিদ্দে, তোঁয়ারে আঁই হইদ্দে, তোঁয়ারে আঁই সবক দিদ্দে, আঁর বন্দা ইবার ডাকত দি বইয়েনে, তুই জিবরিল আমিন ইবা যেত্তে দোয়া গরিবো, তুই জিবরিল আমিনে আমিন, আমিন হবি। বড় গরি হন সুবহানাল্লাহ। আর এক্কানা জোরে হন না সুবহানাল্লাহ। অ ভাই অল, আজিয়া এইল্লা কদরর লাই আঁরাত্তুন জাগাই দি, আঁরা ঘুমর মধ্যে ফরি রই, কিন্তু আল্লাহ হদ্দে জিবরিল, দুঁরি যাবি দে আঁর বন্দা যিবা মসজিদত আমিন আমিন গরের, বন্দা যিবা আঁই আল্লাহর হাছে দোয়া গরের, ইবার ডাকত দি বইয়েনে তুই আমিন হবি, তুই যেত্তে আমিন হবি, আঁই আল্লাহ আর ক্ষমা ন গরি ফাইত্তাম ন। তুই যেত্তে আমিন হবি, আঁই আল্লাহ আঁর বন্দার জীবনর গুনাহ ক্ষমা গরি দিয়ুম। বড় গরি হন সুবহানাল্লাহ। আজিয়া আঁরা এইল্লা কদরর রাইত ন চিনির, এইল্লা উগ্গা জুমার দিন যার গই দে ন চিনির। ভাই অল বন্ধু অল, অনুরোধ গইজ্জুম, এই কদরর রাতিয়া যদি গুনাহ মাফ গরি ন ফারন, ইবার নানি ফুরা কোয়ালি আর কেউ নাই। আজিয়ার তারিখ অইতে কদর শুরু, বাজারর মধ্যে ন ঘুরিবান, বাজারর মধ্যে অযথা আড্ডা ন দিবান, চার দোয়ানর মধ্যে বই ন থাইবান, চার দোয়ানর মধ্যে অযথা আড্ডা ন দিবান। এশারর নামাজর ফরে, তারাবির নামাজর ফরে, প্রয়োজন অইলে যদি ফেডর মধ্যে খিদা আইয়ে, হনো কিছু হাইয়েনে উজু কালাম বানাই, 21 তারিখ, 23 তারিখ, 25 তারিখ, 27 তারিখ, 29 তারিখ, এই বেজুড়া রাইতগুনর মধ্যে এবাদত বন্দেগি গরিত ফারন দে অয়, তইলে অনর কোয়ালর মধ্যে শবে কদর আরি অনর কোয়ালর মধ্যে ন জুড়িয়েনে যাইত ফাইত্তো ন, অনর ভাইগ্যর মধ্যে ন জুড়িয়েনে শবে কদর যাইত ফাইত্তো ন। আর যদি এই রাইতত্তুন যদি হনো উগ্গা বাদ যাইলে, তইলে অনর কোয়ালত্তুন সম্ভাবনা শবে কদর যাইত গই তো ফারে। বড় গরি হন সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি মাওলানা মুহাম্মদ ওয়া আলা আলি। ভাই অল বন্ধু অল, ও মা বইন অল, মুরব্বি অল, যুবক অল, আজিয়া এন এক্কান যুগর মধ্যে আঁরা ফুঁছি গিয়ি, যে যুগর মধ্যে মানুষ অলে রোজা কি জিনিস ইন ন জানে, নমাজ কি জিনিস ইন ন জানে, তারাবির নমাজ কি জিনিস ইন ন জানে। হযরতে আনাস রাদিয়াল্লাহু তাআলা হাদিস রওয়ায়াত গরের, ওয়া আন আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা, যে আনাসে আঁর নবীর দরবারত আঁর নবীর হাদেম আছিল, আঁর নবীত্তুন চারগো হাদেম আছিল, এর ভিতরে উগ্গা অইলদে হযরত আনাস, আঁর নবীর 10 বছর গোলামি গইজ্জে, এবং আঁর নবী হযরত আনাসর লাই দোয়া গইজ্জে। আনাসে 104গুয়া সন্তান সহ এদুন ফোয়া অইয়ে, এবং এনভাবে হায়াত ফাইয়ে দে 104 জন সন্তান সহ হযরত আনাসে নিজর আতে দফন গইজ্জে। বড় গরি হন সুবহানাল্লাহ। হদিক্কিন হায়াত ফাই আল্লাহর নবী দোয়া গইজ্জে দে। হযরত আনাস হদ্দে, قال يخرج الصائمون من قبورهم يوم القيامة يعرفون بريح صيامهم من أفواههم يخرج أطيب من ريح المسك. কিয়ামতর ময়দান যেত্তে কায়েম অইবো, ও আঁই আনো শুন্নি দে, যেত্তে রোজাদার অল কিয়ামতর ময়দানর মধ্যে কবরত্তুন উডিবো। আর রোজা থাকি, সারা দিন উপবাস থাকি, হনো কিয়ারে ডরাই নাই, এক্কান এবাদতর মধ্যে রিয়া নাই। ইন্নান অইলদে মাহে রমজানুল মুবারক মাসর রোজা, ইন্নানর মধ্যে হনো রিয়া নাই, একমাত্র আল্লাহরে ডরাইবার লাই, হনো কিয়ারে দেখাইবার লাই নয়। আর দিনভর উপবাস থাকি, দিনভর কষ্ট গরি, পরিশ্রম গরি, আবার নামাজ ফরি, তারাবির নামাজ ফরি, আর যারা আল্লাহ পাকরে ডরাইয়েনে রোজা রাইক্যে, ইতারা যেত্তে কবরত্তুন বলে উডিবো কিয়ামতর ময়দানত, من قبورهم يوم القيامة يعرفون بصيامهم, ইতারা যেত্তে কবরত্তুন উডিবো, ইতারার জবান পাকদ্দি, ইতারার মুখদ্দিয়েনে মেশকে আম্বরর সুগন্ধি উডিবো। বড় গরি হন সুবহান। মেশকে আম্বরর সুগন্ধি উডিবো, এবং ইতারার গালত্তি মেশকে আম্বরর গন্ধ বাইরিবো, মেশকে আম্বরর সুগন্ধি বাইরিবো। ফেরেশতা অলে ইতারারে মুখ ফুঁই ফুঁই বনরে তোয়াই লইবো। এবারা ফেরেশতা অলে বলে ইতারারে হাডার ফ্যান্ডেলর ভিতর ঢুকাই দিবো। فيقول لهم كلوا, তোঁয়ারা ফান গরো। فقد جعتم حين شبع الناس فيأكلون ويشربون ويستريحون والناس مشغولون في الحساب. এ রোজাদার অল, তোঁয়ারা হ, তোঁয়ারা ফান গরো, কারণ তোঁয়ারা যেত্তে ইতারা দুনিয়ার জমিনর মধ্যে ইতারা পিপাসা মিটাইয়ে, ইতারা ক্ষুধা মিটাইয়ে, এন সময়র মধ্যে তোঁয়ারা উপবাস আছিলা, তোঁয়ারা অনাহার আছিলা। এ রোজাদার অল, আজিয়া তোঁয়ারা হাইবা, তোঁয়ারা হাইবা, তোঁয়ারা আরাম গরিবা, ইতারা হিসাব লই ব্যস্ত থাইবো। ডঁর গরি হন সুবহানাল্লাহ। যারা রোজাদার, যারা রোজাদার, যারা রোজা থাইক্যে, যারা আল্লাহরে চিন্নে, যারা রোজা থাইক্যে দে আল্লাহরে রাজি গরিবার লাই, ইতারা কিয়ামতর ময়দানত মেশকে আম্বরর সুগন্ধি উডিবো। ফেরেশতা অলে ধরি ধরি ফ্যান্ডেলত গলাই দিবো, হানার ফ্যান্ডেলত। এবারে আল্লাহ কইবো দে, كلوا, তোঁয়ারা হা, واشربوا, كلوا, তোঁয়ারা হাত থাকো। আল্লাহ কইবো দে, বন্দা, তোঁয়ারা আজিয়া হাবি, আরাম গরিবি। কারণ দুনিয়ার জমিনত যে বন্দা অলে হাইল, ফেট ভরি হাইয়ে, রমজান মাসর মধ্যে রোজা ন লাগে, ফেট ভরি হাইয়ে, এত্তে তোঁয়ারা উয়াস আছিলা, আজিয়া তোঁয়ারা ফেট ভরি হাইবা, ইতারা হিসাব লই ব্যস্ত থাইবো, ইতারাত্তুন হিসাব দিয়া ফরিবো। আর তোঁয়ারা হানার মধ্যে তোঁয়ারার হিসাব শেষ। ডঁর গরি হন সুবহান। হিসাব শেষ। هذه بشارة الصوم في شهر رمضان. এই উম্মত অল, ইন্নান অইলদে মাহে রমজান মাসর রোজার সুসংবাদ। إذا حموا نفوسهم من الزلل والعصيان وأخلصوا في صيامهم للواحد المنان. অবুক, ওই বন্দাল্লাই এই সুসংবাদ, যে বন্দা নিজর নাফরমানিত্তুন, গুনাত্তুন, অপরাধত্তুন বাঁচি থাইক্যে, এবং অদ্বিতীয় ও পরম করুণাময় আল্লাহ রব্বুল আলামিনরে রাজি গরিবার লাই, একমাত্র আল্লাহরে রাজি গরিবার লাই মাহে রমজানুল মাসর রোজা রাইক্যে। ডঁর গরি হন সুবহানাল্লাহ। ভাইয়াল বন্ধু অল, ويذكر الله تعالى بلسانه وقلبه مشغول بذكر فلان فلان. যদিও বাজি, এড়ে মুখে জিকির, অন্তরে জিকির, মুখে আরো জনর নাম উচ্চারণ, ইন্নান অইতো ন, মুখে আল্লাহর জিকির, অন্তরত আল্লাহর জিকির, মুখো আল্লাহর জিকির স্বীকৃতি দিয়া ফরিবো। মুখো যদি আল্লাহর জিকির গরো, অন্তরর মধ্যে আল্লাহর জিকির থাকা ফরিবো। বড় গরি হন সুবহানাল্লাহ। ভাই বন্ধু অল, এতাল্লাই আল্লাহর পেয়ারা রসুল সরকারে কায়নাত দুজাহানর বাদশা নবী হদ্দে, أتراك أيها الصائم أعددت عدة هادم لقبرك. এ রোজাদার অল, ও রোজাদার অল, তোঁয়ারা কি ভাবি চিন্তি চাইয়ো নে, তোঁয়ারা কি চিন্তা গরি চাইয়ো নে, কবরর জগতর লাই তোঁয়ারা সামানা জোগাড় গইজ্জো নে, কবরর জগতর সামানা জোগাড় গইজ্জো নে, তোঁয়ারা অথবা এমন এবাদত গইজ্জো নে, যেই এবাদতে عدة هادم لقبرك, তোঁয়ারারে কবর আজাবত্তুন মাফ গরাইবো। দেইক্কো নি উয়া, এন এবাদত গইজ্জো নে, তোঁয়ারা কবরর সম্বল জোগাড় গইজ্জো নে, কবরর সম্বল গ্রহণ গইজ্জো নে, এমন أم حصلت على عمل ينجيك في حشر, অথবা এমন আমল গইজ্জো নে, যে আমলে তোঁয়ারে হাশরর ময়দানত্তুন বিচারত্তুন বাঁচাই রইবো? ডঁর গরি হন সুবহানাল্লাহ। أما حفظت صدوق صومك في شهرك، فكم من صائم يفتتح الحساب يوم العرض، وكم من عاص في سحره تغيض منه الأرض। আজিয়া আঁরা এন এক্কান যুগর মধ্যে ফোঁছি গিয়ি দে, যে যুগর মধ্যে মাহে রমজানুল মুবারক মাসর হনো হবর নাই, অথচ ওই গুনাগার অলল্লাই, ওই গুনাগার অলল্লাই জমিনে কি দের? নালিশ দের। গুনাগার অলর পক্ষে যাই জমিনে হই দের, জমিনে হঅর ইতারার বিপক্ষে কি দের? আল্লাহ পাকর দরবারর মধ্যে নালিশ গরের। আসমানে বলে ইতারার কর্মকাণ্ড ইন বলে সাক্ষী দের। এতল্লা বাজি লম্বা ওয়াকিয়া, অনুরোধ গইজ্জুম দে, এ মাহে রমজানুল মুবারক মাসর মধ্যে এবাদত বন্দেগির বাকি রোজা গুন থাকি, এবং এতদিন যদি গাফিলতি গরি থাকন দে অয়, আজিয়ার তারিখ অইতে শবে কদর তালাশ গরো, আজিয়ার তারিখ অইতে নফল নমাজ ফরো, জিকির গরো, মসজিদর মধ্যে বই বই এনে এবাদত বন্দেগি গরো, বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরা বউনরে এ মাহে রমজানুল মুবারক মাসর যথাযথভাবে এবাদত গরিয়েনে আল্লাহ এবং আল্লাহর রসুলরে রাজি গরিবার তৌফিক দান গরো, আমিন হন। দেইক্কো নি ওয়া, আজিয়া মানুষ ঘুমর মধ্যে থাকি গিয়ে, মানুষ হঠাৎ